มาซิดเบ็ดอยู่ทั้งห้องทั้งห้วยอีเบ้าค่ะ ห้วยอีเบ้ากับน้องวลินค่ะ นี่ค่ะ ลุ้นกันระหว่างเบ็ดสองคันนี่ค่ะ อันใดมันสิหมานกว่ากันแม่นบ่น้อง จ้า ไผสิเป็นคนได้ตัวแรกเด้อ จ้า ไผสิเป็นคนได้ตัวแรกค่ะ แต่ว่าปลาซิวหลายหลายดูค่ะ จ้า ปลาซิว แต่ว่าคันใส่ดังปลาซิวนี่ ปลาซิวหางแดงคือเฮ็ดให้มันสิรอดนะ รอด เห็นบ่ตอนที่เฮาใส่ตอนนั้น จ้า รอด มาลุ้นเนาะค่ะ มาลุ้นนำกัน มื้อนี้มาทางห้วยอีเบ้า มาไกลเติบอยู่ โอ้ย นั่นลูกน้อย ปลาบ่อนอยู่ไกล ถ้าได้เข้ามาอยู่ น้องว้าค่ะ ได้ปลาเข็งก่อนเด้อค่ะ ได้ปลาเข็งตัวใหญ่ขนาดใด บ่ใหญ่ค่ะ โอ้ ปลาเข็งบ่ใหญ่จ้ะ ปลาเข็งน้อยอยู่ ประเดิม ประเดิม ประเดิมค่ะ น้องวลินโชคก่อนแล้ว อ่ะ ลุ้นต่อ ปลาซิวหลายๆ น้องวา จ้า แม่นบ่ตันเลย โอ้ย ต่อสองนิดนั่นเลยว่าแย่ โอ้ย ไปเล่นตังแย่ มันหุ้ยแค่ไหน ถ้าเงียบๆ ไม่ต้องดึงเลยติหนู สอนแต่ปลาซิวนั่นน่ะ ปลาซิวหลายๆ ปลาซิวไม่กินหำ ซิวกินหำ ปลาใหญ่กินเบ็ด ไข่มดแดง นี่ค่ะ ได้ปลาเข็งคือน้องว้าแล้วค่ะ ตัวขนาดเดียวกัน เก็บปลาก่อนจ้ะ เออ ได้ตัวใหญ่แท้ล่ะ ได้ปลาเข็งใหญ่จ้า ได้ปลาเข็งใหญ่ ลุ้นกันต่อค่ะ ลุ้นกันต่อ ปลาเข็งตัวใหญ่ๆ เก็บกันเด้อค่ะ ลุ้นได้ปลาเข็งสองตัวแล้วค่ะ บ่เป็นหยัง บ่เป็นหยัง ปลาซิวไล่ตาเลยแม่นบ่ จ้า เอาแล้ววะ ปลาแม่ดึงให้มันเลียนไปปานนั้นน่ะ ปลากระเดิดมั้งไงวะ บ่รู้อ่ะ โอ้ย เลียนไปมันก็บ่ดึงเลยนะมันน่ะ เดี๋ยวเอาไหม เอาไหม ตัวที่สองคือกัน ตัวที่สองคือกันจ้า ตัวใหญ่คือของเพิ่นค่ะ แต่ก็เอาค่ะ เอาเท้าติดปลายเบ็ด เป็นเท้านะ จ้า เป็นเท้า โอ้ เอาเบ็ดสั้น อากาศฝนก็เริ่มดิ้นแล้วกัน ฝนตก ทางนี้ก็ปิดให้ นั่นเก็บๆ แล้วก็แตก เอาน้ำใส่ไปกัน กินก็เฝ้ากินนะจ้า โอ้ย ฝนตกก็ลาออกเขาห่มนี้ เขา เอาทันคัน เขาก็สินนี่ไงเด้อ จ้า เขาสินไง จะเอาไปลาบจ้ะ ลาบเทาเล่นบ่ ลาบเทา ลาบเทา เอ้ย บ่ทันนะ ฝนลงเม็ดแล้ว โอ้ย ไงคะ มันมีอุปกรณ์เตรียมพร้อม ขาดไปเสียกัน ป่นกับหอมค่ะ ฝนตกแล้ว ทั้งเม็ดฝนทั้งปลาซิวแล้วบัดเนี่ย อุ้ย จมเลยมีวะ จมไปนั่นก็บ่ได้เนาะ มาทันเขา จ้า บ่ทัน เอ้ย สงสัยต้องเอาทักกันไม่มีทีละ ถอยหน้าถอยหลัง ค่อยถอยหน้าถอยหลังค่ะ น้ำบานขนาดแล้วค่ะ ไปเองนิดนึง ปลากระเดิดบ่วะ น่าจะ อุ้ย ปลากระเดิด เมื่อกี้นี่จับภาพบ่ทัน น้องหวาได้ปลาขาวติจ้า ปลาขาวค่ะ ปลาขาว ปลาขาว โอ้ ลุ้นกันต่อจ้า ปลาหลุด สามแล้วเจ้อ ยัง มีมีดในกระเป๋าปะ บ่แล้ว เดี๋ยวฉันเบิ่งกัน บ่ได้เอามาดอก บ่ได้แค่อินเข้าออก อันนี้ก็ออกไป บ่มีหรอวะ อันนี้ออกไป เออ บ่ได้เอา บ่ได้เอามาแล้ว ก็จึงค่อยเอาออกด้วยฉันก็ได้ โอ้โห ขาเจ้าของ โอ้ ปลาเข็ง ปลาเข็ง โอ้ แสดงว่าเดี๋ยวมากับคันนั่นละ เออ มันเกี่ยวกันอยู่บ่ ค่ะ ค่ะ หลุดเลย หลุด หลุด เนี่ยหลุด ฮะ ถ้ามันหลุด ถืดเลย เออ เนี่ยหลุด มันเบา มันถอย มันไงน้ำบอเลย ปลากระเดิดอ่ะ เอาตะกั่วสิบ่ คิดว่า เพราะว่าถอยมันหนัก อ๋อ เอ็นมันนั่นเอาไว้บ้านใหญ่ตอนนั้นเนาะ จ้า เอ็นมันเอ็นน้อยนะ มัด โอ้ย ขึ้นละ โอ้โห เป็นที่เด็ด เป็นที่เด็ด โอ้โห ปลาเข็ง เบ็ดมันเป็นหยัง เปลี่ยนเบ็ดบ่ บ่ เอาไปติดไป อันนี้ อันนี้เนี่ย โอ้ เอ้า อุ้ย อุ้ย น้องว้าของกัน ของกัน เดี๋ยว ฟ้าว้า ว้าของกัน จับปลา จับตัวปลา เอาระวัง ระวังขาด้วย เอา ว้า ว้า เอาบ่ออก เอาเบิ่ง เบิ่งค่ะ เบิ่ง เบิ่งตัวปลาเด้อจ้า ตัวบักใหญ่ มันของกันนะว้า มันของกัน เดี๋ยว เอาจับปลาให้ก่อนนะ จับปลาให้ก่อน เออ อ่ะ น้องว้าจับปลาให้ค่ะ อู้ย ตัวบักใหญ่เลยปลาเข็ง บ่หนักอ้นต้นเฮ้ยเอ้ย จ้า หนักแล้ว เออ เปลี่ยนเบ็ดดวงใหม่ หมานแท้ แม่นบ่ ออกได้บ่ เออ เป็นแต่กัดแม่น ๆ ของเบ็ดของกันเลย ออกได้บ่ เอาเบ็ดออกเตะ หยิบเบ็ด เออ ยังดีเท่านั้นเบ็ดตัวนี้ โอ้ เดี๋ยวจะเพิ่งดึง อ่ะ ใส่เลย จึ๊บ อ่ะ เอาวาง วางก่อน ปิดฝาก่อน ว้า มื้อนี้มันหมานค่ะ ดึง เออ ค่ะพี่น้องเอ้ย ตัวใหญ่ ลุ้นกันต่อ เธอเปลี่ยนเบ็ดให้พร้อมเลยเต๋ แม่น เฮ็ดเบ็ดให้ใหม่เลย ขอบคุณมากๆ แม่นเปลี่ยน เพิ่นได้ตัวใหญ่ๆ เจ้าของได้ตัวน้อยก็พลิกตำนานเบิ่งนะเปลี่ยน อยากฝ่ามือเป็นหลังมือนะแม่ แบบบ่อนเขานี้ น้ำจ้วกไว้เขามาหา แต่บ่แม่น ได้บ่ ได้ค่ะ ได้ ได้ปลาเข็งค่ะ ได้ปลาเข็ง นั่นเอ้ยบ่อนนะ บ่อนนะ จ้ะ บ่อนนะ จ้ะ ลุ้นเวลาต่อ ภาพน้องวลินดึงปลาบ่ได้จักเทื่อเลย ปลาเข็ง มานปลาเข็ง ไหนน้องๆ อ่ะ ได้จักตัว ได้สี่ตัว สี่ตัวจ้ะ ห้ากับปลาขาว ที่ว่าได้นำๆ กันนะเนาะ ปลาขาว เออ ค่ะ เอาปลาขาวจ้า ว้าว บัดเพิ่นสิหมาน เพิ่นก็หมานคราวหนึ่งคราวเดียวแท้ ดึงเอา ดึงเอาแท้ โอ้ย แต่ยังบ่ทันได้ค่ะ ยังหมานค่ะ เอามึงดู นั่นขั้นไปนะ เอาบ่อนที่เอ้ย จ้า ใครจะเป็นผู้โชคดีชิ้นต่อไป ตอนบ่อนตุ้ม มันเป็นอย่างอันขั้นนั้นนะ เอาหลังนั่นนะ ตะกร้าบ่ดีเจ้ะ เป็นสะยาตึง ติดค่ะ ติดจนได้ ปลาก็มักเสียงเพลงค่ะ ตัวใหญ่ด้วยนะวะ จ้ะ บ่ท่อของเอื้อย แต่ก็ตกไปเรื่อยๆ ถ้าได้ใหญ่ก็เอื้อย ก็สิเย่ จนหนูหลุดอีกแล้ว จนสุดพุ้นละ ทิ้งลงไปใหม่ ถ้าท่านถูกใจก็ติดเบ็ดขึ้นมา หวังว่าขอความเมตตา จากคุณพระจะขึ้นมานำ ผู้สาวคนนี้ มาหาอาศัยไพร่พง มานั่งตัง ได้ปลาบ่ทันพอกิน สิเบ็ดจนค่ำ ดึงจนว่าลาจนวิน ก็ยังบ่ได้ปลาพอกิน ขออีกที แต่ปลาเข็งใหญ่ อ่านกันเลยค่ะ ลุลีลุลี ป้า น้องวลินดึงเอา ดึงเอาอยู่ เฮาน่ะสองตัวยังบ่ทันได้อยู่ ลุลีลุลี ไปแล้ว นี่อ่ะ ทางนี้ เราทางนี้ ทางนี้ เอาแล้ววลิน ได้ปะ เย้ เย้ นี่ เฮ้ย น้องวาอีกแล้วจ้า เอาวา ว้าย น้องวา สองตัวไล่ๆ กันเลยจ้า เพิ่นหมานคักหมานแน่ โชว์ปลาดูจ้า โชว์ปลานิ้ว ป๊าด เพิ่นดึงเอา ดึงเอาเลย บ่อนมาอีกแล้วเย้ บ่อนมาอีกแล้ว สรุปมื้อนี้ค่ะ ซิดเบ็ด แพ้น้องวลินเลยค่ะมื้อนี้ เดี๋ยวเบิ่งของน้องอ่ะ ดูเบิ่งของน้องวลินจ้ะ ที่คลองห้วยเบ้าค่ะ ห้วยเบ้า พากันมาซิดมื้อนี้เป็นครั้งแรก แต่ว่าน้องวลินเพิ่นก็หมานหมานค่ะพี่น้องเอ้ย นี่ค่ะ คุณเบิ่งดูค่ะ เบิ่งปลาเพิ่น ปลาน้องวลินเด้อค่ะนี่ นี่ปลาของสาวอีสานบ้านทุ่งก็ตัวใหญ่กว่าอยู่เนาะวาเนาะ ตัวใหญ่อยู่จ้ะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้าติดตามชมคลิปช่องของสาวอีสานบ้านทุ่ง ซับสไครบ์ กดไลค์ กดแชร์ ให้ช่องของสาวอีสานบ้านทุ่ง จั่งใดพ้อกันใหม่คลิปหน้าเนาะจ้า ขอบคุณหลายๆ ค่ะ ค่ะ วัสดีค่ะ สวัสดีค่ะ น้องวลิน สวัสดีจ้า ได้ตัวใหญ่อยู่ ไป พอแจ่วค่ะ พอป่น พอแจ่วอยู่ ไปค่ะ เดี๋ยวไหนพ้อกันใหม่คลิปหน้าจ้า ขอบคุณหลายๆ จ้า